तीन था। ମୁଁ ହଉଛି ଏଇ କର୍ଣ୍ଣାଟକ ଦେଶର ମହାରାଜା, ଏଇ ରାଜ୍ୟର ଅଧିକାରୀ, ଏଇ ରାଜ୍ୟର ମୂଳମଣି। ଏ ସହଚାରୀ ମାନେ ଆଜି ତୁମେ ମାନେ ମୋହରି ଆଜ୍ଞାରେ ପାଳନ କରିବ, ନଚେତ୍ ତୁମର ମୁଣ୍ଡି ଗଣ୍ଡି ଅଲଗା। এইটা হচ্ছে এই মহারানী ফুলমতীঙ্কর আজ্ঞা। আরে রানী পণ্ডা আসিলু, আজি তো তোমার কোন কাম করিব? এই দুইটা গালরে দুইটা কিস দেই দে। ইয়েস, আই লাভ ইউ, থ্যাংক ইউ। अरे साहू भाउज, तू मोर कौन काम करू? यही गोड़टा मालिश करू? करिलु ए महारानी को मालिश कहलु, ठीक अच्छी। आई लव यू, थैंक यू। अरे सेक्सी सुनाली, तुमर कौन काम करू? अंटाटा मालिश करू? वाह, ठीक अच्छी। ये अंटाटा मालिश करिलु। ओह ओह माय गॉड, आई लव यू, थैंक यू। नो नो, यस यस। अरे निशा मारोना, ए निशा आसिलु। तू कौन करू? किछि करू नहीं, खाली तू सेक्सी नाचटा नाचिबू। नाचिलु ठीक अच्छी। ए समस्ते मते महारानी बोली नमस्कार कले, तुम मैंने कहीं नीरव रही? तुम मैंने किए कहीं नीरव रही जाइछ? ए महारानी फूलमती को कहीं नमस्कार करियो नहीं? मुझे कर्णाटक महारानी, महामंत्री, सला मंत्री केने गला रे? कहा को मंत्री टाक छाड़ी जुबे? कौन कहलु? अबे मंत्री केबे? के तो मंत्री बे? मुझे कर्णाटक महारानी फूलमती कहीं नीरव रही जाइछ?
তুই কিଏ বে? আবে চিনি পারছ না নানি বাবুতে মতে চিনি পারছ না তু কিଏ তু কিଏ ମୁଁ ହଉଛି ଭାଗ୍ୟଶ୍ରୀ ଏଇ କନକଗଡ଼ ରାଜାର ରାଜକୁମାରୀ ଭାଗ୍ୟଶ୍ରୀ ଆରେ ଭାଗ୍ୟଶ୍ରୀ ଏ ଦୁନିଆରେ ତୋର କେହି ନାହିଁ ତୁ ଆରେ ମୁଁ ପରା ଫିରି ଏଇ ମୋର କିଏ ନାହାନ୍ତି କିଏ ଅଛି ତୋର ମୋର ସବୁ ଅଛନ୍ତି ତୋ ବାପାକୁ ମୁଁ ମାରି ଦେଇଛି ତୋ ଭାଇକୁ ବି ମାରି ଦେଇଛି ହଁ ତାହେଲେ ମୋ ଭାଇକୁ ମାରି ଦେଇଛ ହଁ ଏଇନେ ଦେଖ ପଛପଟେ ତ କାଳ ଅଛି କିଏ ମୋ ଭାଇ আরে শলাকে মই মারি ଦେଇଥିଲି মা কেনতা করি দিয়েছি রে ତୁ ମାରିଥିଲୁ ନା তু কিଏ বে ମୁଁ କିଏ ମୋତେ ଭଲ କି ଚିନି ପକା আরে শলা মহামন্ত্রী শলা মোর মন্ত্রী আবে ଏ ତତେ ମୋ ଭାଇ ମନ୍ତ୍ରୀ ପରା ଦେଖାଯାଉଛି নাই বাপা বলিয়া দিশুছি হবে ଆରେ ଏ ଭାଇ ଅପା ୟାକୁ ନା ଏମିତି ବାଢୁଛି ସତରେ ଜୀବନରେ ଭୁଲି ପାରିବନି তো বাপাକୁ মারিছি তো বাপাକୁ ডাক ବାପା ଆସିଲ ଆସୁନ এইটা তো বাপা এই শলাକୁ ମୁଁ শলা সদা সর্বদা শিবর সিংহ দ্বারা ভিক মাগুছি এ শলা ভিকারিକୁ তু ବି বাপা কହୁଛୁ এ শলা ভিকারিକୁ ଏବେ ফুল রখে হরি তো মারে কিয়ে মারে হরি তো রখে কিয়ে যে পাচ্ছে পরমন্দ তা মন্দ পাঞ্চন্তি গোবিন্দ আজি তোর গর্ব অহংকার বড়ি যাইছি না ফুল সেই গর্ব অহংকারକୁ চুরমার করিবা পাই ভগবান ଆମମାନଙ୍କୁ বঞ্চাইছন্তি আজি তোর ত্রাহি ନାହିଁ সুরেন্দ্র সে পাপি ঠারু সেই রাজ মুকুট ছড়াই আনি তাকে নির্ধুম মাড় দেই দিও দে দে ସେ ରାଜା ମୁড়େ ଦେଇ ଦେ নাই দেবি নাই ରାଜା ମୁড়େ ଏ ରାଜମୁକୁଟା ମୋହର